그러나 누구도 내 존재는 파괴할 수 없다. 나는 자족하고 타협하며 수백 번 가지가 잘려나가더라도 참을성 있게 새로운 잎을 낸다. 그 모든 아픔에도 이 미친 세상을 여전히 사랑하기에. 헤르만 헤세. 안녕하세요. 책 읽기 좋은 날 여운입니다. 노벨상 수상 작가이자 독일의 대문호, 한국인들이 사랑에 맞지 않는 헤르만 헤세. 그의 글은 시간과 공간을 뛰어넘어 오랫동안 많은 이들의 삶의 지표가 되어주었고 깊은 깨달음과 위로, 안식으로 안내했습니다. 정해진 목적지도 반듯하게 뻗은 길도 없는 곳들을 떠돌면서 헤세 또한 무수히 많은 번민과 방황을 했습니다. 죽는 날까지 실존적 고민을 결코 멈추지 않은 헤세는 바람 한가운데서 얼어붙은 보리수나 무의 딱딱한 줄기를 베고 누워서도 부드러운 꿈을 꾸었다고 말합니다. 그리고 수백 번 가지가 잘려나가도 참을성 있게 새 잎을 내는 떡갈나무처럼 이 미친 세상을 누구보다 사랑했다고 고백합니다. 오늘 소개할 책은 헤르만 헤세의 시 필사집 슬퍼하지 말아요 곧 밤이 옵니다. 이 책은 헤세의 시 100편을 엄선하여 수록한 책인데요. 헤세의 영혼이 건네는 다정한 목소리는 삶에 대한 깊은 울림과 나아갈 힘을 안겨줄 것입니다. 소란하고 번잡하던 마음을 다독이며 헤세의 생각을 차분히 따라가다 보면 그동안 외면했던 내면의 소리를 다시 듣게 되고 보다 솔직하고 충실한 하루를 살아갈 수 있을 것입니다. 자, 그럼 지금부터 잠시 책 속으로 들어가 보겠습니다. 오늘도 책 읽기 좋은 날과 함께 좋은 시간 보내세요. 참 아름다운 것. 세상에는 아름다운 것이 있어요. 결코 질리지 않고 늘 위로와 생기를 주는 것. 늘 신의를 지키는 것. 늘 새로운 눈으로 볼 수 있는 것이죠. 멀리 건너다 보이는 알프스 산등성이의 자태, 푸른 바닷가의 고요한 오솔길, 바위 위로 솟구쳐 흐르는 시냇물, 어둠 속에서 노래하는 새, 꿈결에 웃는 아이, 겨울밤의 별빛, 고원의 목장과 만년설에 둘러싸인 맑은 호수 위의 석양, 울타리 너머에서 들려오는 노랫소리, 산책하는 이들과 나누는 인사, 어린 시절의 향수, 늘 깨어나는 잔잔한 그 슬픔은 밤새 아릿하게 옥죄였던 당신의 마음을 풀어주고 별 너머의 아름답고 희미한 멀고도 그리운 나라를 당신에게 선물해 줍니다. 생애의 계단. 모든 꽃이 시들듯이 모든 젊음이 늙음의 길을 비켜주듯이 생의 모든 단계도 모든 지혜와 모든 미덕도 자기의 때에 꽃을 피우나 영원히 지속되지는 않으리라. 생의 모든 부름에서 마음은 이별과 새로운 시작을
준비해야 한다. 그래야 슬퍼하지 않고 용기 있게 또 다른 구속에 스스로를 내줄 수 있으리라. 모든 시작에는 신비한 힘이 깃들어 있어 우리를 지켜주고 살아가게 한다. 그러니 우리는 유쾌하게 생의 방들을 하나씩 통과해 가야 하리라. 어느 방에도 고향처럼 마음을 두지 말아야 한다. 우주의 정신은 우리를 얽매거나 속박하지 않고 한 단계 한 단계 고양하고 넓혀가리라. 안주하면 게으르고 무력해질 뿐이니 길 떠날 준비가 되어 있는 자만이 우리를 무력하게 만드는 익숙함에서 벗어나리라. 어쩌면 죽음의 시간마저도 새로운 장소를 향해 즐거이 나아가리라. 우리를 향한 생의 부름은 결코 멈추지 않으리라. 그러니 마음이여 작별을 고하고 건강하여라. 힘든 시간을 보내는 친구들에게 아무리 힘든 시간일지라도 사랑하는 친구들아, 내 말을 들어주렴. 기쁠 때든 슬플 때든 나는 삶을 탓하지 않으리라. 해가 뜨는 것도 비바람이 치는 것도 다 같은 하늘이 보여주는 표정이니 달콤하든지 쓰든지 운명은 내게 사랑스런 양식이 되리라. 마음은 뒤엉킨 길을 가므로 마음의 언어를 읽는 것을 배워야 하리니 오늘 고통으로 다가온 것을 내일은 은총으로 찬미하게 되리라. 믿지 않는 사람들은 죽어갈 테지만 믿는 이들은 높은 곳에 있든 낮은 곳에 있든 신이 깊은 의미를 길어 올리도록 가르침을 주리라. 마지막 계단에 이르러 신의 자비로운 부름을 받아 하늘을 볼 수 있을 때에야 우리는 비로소 안식을 누리게 되리라. 아름다운 시간. 뜰에 열린 딸기가 물이 올라 달콤하고 진한 향기를 풍긴다. 나는 기다려야 할 것만 같다. 이 초록들을 가로질러 내 어머니가 곧 오실 것만 같고 나는 아직 어린 소년 같다. 놓치고 그르치고 게을리하고 잃어버린 모든 것이 꿈인 것만 같다. 평화로운 뜰, 풍요로운 세상이 아직 내 앞에 놓여 있다. 모든 것이 내게 주어지고 모든 것이 내 것 같다. 나는 홀린 듯 서서 한 걸음도 내딛지 못한다. 딸기 향기 날아가고 내 아름다운 시간도 함께 날아가 버릴까봐. 정처 없이 걷기.
숲에는 천리안 꽃이 피고 도랑에는 아직 눈이 남아 있어요. 그대가 오늘 써보낸 짧은 편지에 마음이 아픕니다. 나는 나무를 깎아 지팡이를 만들어요. 콧대 높은 처녀들이 사랑에 등 돌리지 않는 곳을, 다른 나라를 알거든요. 숲에는 천리안 꽃이 피고 어떤 편지도 내 마음을 아프게 하지 않아요. 그대가 써보낸 편지는 저 밖 호수 위, 저 밖 보된 호수 위에서 둥둥 떠다닙니다. 그래요, 저 밖 호수 위에서요. 새 집으로 이사하며 인간은 땅에서 썩어질 운명을 안고 어머니의 몸에서 나옵니다. 당혹스럽고 신들의 기억은 아직도 이른 아침 꿈에 스칩니다. 이제 인간은 신에게 등을 돌리고 땅으로 향합니다. 자신의 고단한 삶의 시작과 끝을 생각하며 허무와 불안에 시달리면서도 부단히 애를 씁니다. 집을 짓고 집을 꾸미고 벽을 칠하고 장롱을 채웁니다. 친구들과 잔치를 벌이고 현관 앞에는 사랑스러운 꽃을 가꿉니다. 우리는 살아간다. 우리는 형식과 허상 속에 살아간다. 영원히 변치 않는 존재는 괴로움 속에서만 어렴풋이 느낄 뿐, 우리는 거짓과 덧없는 것을 좋아한다. 안내자 없는 맹인처럼 불안한 마음으로 이 땅에서 영원 속에나 있는 걸 찾으려 한다. 우리는 공허한 꿈을 꾸며 영원한 행복과 구원을 바란다. 그 꿈 속에서는 우리가 신이 되어 창조의 시작에 관여한다. 일찍 찾아온 가을. 시들어가는 나뭇잎들은 이미 알싸한 냄새를 풍기고 밀밭은 수확이 끝나 텅 비었다. 조만간 비바람 한번 들이치면 우리의 고단한 여름도 꺾이겠지. 금작과 깍지들이 바스락거린다. 우리가 손에 쥐고 있다고 여기는 모든 것이 아스라이 먼 옛 이야기처럼 보이고, 꽃들은 모두 길을 잃고 헤맨다. 놀란 마음속에 소망이 자라난다. 너무 사는 것에 집착하지 않았으면 좋겠다. 시들물 나무처럼 자연스레 겪어내면 좋겠다. 가을에도 축제와 다채로운 빛깔이 있으면 좋겠다. 기도. 신이여,
내게 절망하게 하소서. 하지만 당신에게는 절망치 않게 하소서. 내가 저지른 과오의 온갖 비참함을 맛보게 하시고 모든 고통의 불꽃이 나를 핥게 하소서. 나로 하여금 모든 수모를 견디게 하소서. 나를 지켜나가도록 돕지 마시고 내가 뻗어나가도록 돕지 마소서. 내 모든 자아가 산산이 부서졌을 때 그것이 당신의 손길이었음을 보여주소서. 당신이 바로 그 불꽃들과 고통을 낳으셨음을 보여주소서. 왜냐하면 나는 기꺼이 쓰러지고 죽겠지만 오직 당신 안에서만 죽을 수 있기 때문입니다. 나이 드는 것. 젊어서 선한 일을 하는 것은 쉽다. 모든 속된 것들과 거리를 두는 것도 어렵지 않다. 그러나 심장이 멈출 준비를 하는데도 미소 지을 수 있는 건 연습이 필요하다. 여전히 밝게 타오르는 사람, 두 주먹의 힘으로 세 개의 양극을 구부려 합칠 수 있는 사람은 아직 늙은 것이 아니다. 죽음이 저편에서 기다려도 멈춰서지 말자. 그곳을 향해 가자. 죽음을 몰아내자. 죽음은 이쪽이나 저쪽에 있지 않고 모든 길 위에 있으니 우리가 삶을 저버리자마자 그것은 우리 안에 자리할 것이다. 잠자리에 들며 하루가 나를 지치게 하였으니 이제 나의 간절한 소망은 지친 아이처럼 별이 총총한 밤을 다정하게 받아들이는 것. 손이여 모든 하던 일을 멈추렴. 임하여 모든 생각을 잊어버리렴. 나의 모든 감각은 이제 잠 속으로 가라앉는다. 영혼은 누구의 감시도 받지 않고 자유로이 날개짓하며 날아다니려 하고 밤이 만들어내는 마법의 원 안에서 마음껏 영원히 살고자 한다. 때때로 모든 것이 그릇되고 슬퍼 보입니다. 연약하고 지친 우리들, 괴로움 속에 누워있을 때면 일어나는 감정마다 슬픔으로 변하고 모든 기쁨은 날개가 꺾입니다. 멀리서 혹시 새로운 기쁨이 찾아와 주지는 않을까 간절히 귀를 기울입니다. 하지만 어떤 기쁨도 어떤 운명도 밖에서 우리에게 찾아들지는 않습니다. 우리 신중한 정원사들은 자신의 존재에 귀 기울여야 합니다. 그곳으로부터 꽃의 얼굴을 하고 새로운 기쁨이 자랄 때까지
새로운 힘이 솟아날 때까지. 꿈. 언제나 같은 꿈을 꾸네. 밤나무엔 붉은 꽃 피고 정원엔 여름꽃 가득 피었지. 그 앞에 외로이 선 낡은 집 한 채. 그곳 고요한 정원에서 내 어머니 나를 가만가만 흔들어 재워주셨지. 아마도 이미 오래전에 정원도 집도 나무도 없어졌을 테지. 지금은 들길이 나 있고 쟁기와 썰애가 그 위를 지나겠지. 고향, 정원, 집, 나무는 사라지고 내 꿈만 남았다네. 회상. 비탈에는 히스꽃이 피어있고 금잔화는 갈색 빗자루 안에서 살짝 내다봅니다. 5월의 숲이 얼마나 연한 초록빛이었는지 오늘 누가 알까요? 집박이 노래와 뻐꾸기 울음이 어떠했는지 오늘 누가 알까요? 그토록 매혹적인 소리가 이제는 잊히고 잠잠해졌습니다. 숲속의 여름 저녁 축제를, 산 위에 뜬 보름달을 누가 기록하고 기억으로 붙들어 놓았을까요? 모든 것이 산산이 흩날려 사라지고 없습니다. 곧 그대와 나에 대해서도 아는 사람이나 말하는 사람이 없을 것입니다. 이 자리에는 다른 사람들이 와서 살고 아무도 우리를 그리워하지 않을 것입니다. 우리는 저녁별을 그리고 첫 안개를 기다립니다. 우리는 신의 커다란 정원에서 기꺼이 피었다가 질 것입니다. 저녁 무렵의 집들. 늦은 오후 비스듬히 비쳐드는 노을 속에서 옹기종기 모여 앉은 집들이 고요히 타오릅니다. 깊고 그윽한 빛깔 속에서 하루를 마감하는 시간이 기도처럼 피어납니다. 집들은 언덕에서 서로 친근하게 몸을 기댄 채 형제 자매가 되어 자랍니다. 소박하고 오래된 집들은 배우지 않고도 누구나 부를 수 있는 노래를 닮았습니다. 오래된 벽, 회칠, 비스듬한 지붕들, 가난과 금지, 영락과 행복. 집들은 여리고 부드럽고 그윽하게 그날의 빛을 반사해 줍니다. 저녁이면 연인들은 천천히 들판을 거닙니다. 여자들은 묶었던 머리를 풀고 상인들은 돈을 셉니다. 시민들은 불안스레 석간신문을 읽습니다. 아이들은 조그마한 주먹을 쥐고 곤히 깊은 잠을 잡니다.
모두가 자기에게 옳은 일을 하고 고귀한 의무를 따릅니다. 젖먹이, 시민, 연인들. 나도 그렇지 않을까요? 그래요. 내가 꼬박꼬박하는 저녁 활동도 세계 정신에 합당하고 나름의 의미가 있습니다. 그리하여 나는 왔다 갔다 거닐며 마음속으로 춤을 추고 시답지 않은 유행가를 부르고 신과 나 자신을 찬양하고 포도주를 마시고 고위 관리가 된 나를 공상합니다. 아랫배의 불안을 느끼면서도 나는 미소 지으며 더 마시고 내 마음속 생각이 옳다고 말합니다. 아침에는 그게 안 됩니다. 과거의 아픔들을 엮어 유의 삼아 시를 씁니다. 달과 별이 떠가는 것을 올려다보고 그 의미를 생각하며 그들과 더불어 여행을 합니다. 그곳이 어디라도요. 친구의 부고를 듣고 덧없는 것은 빠르게 시든다. 시들어버린 세월은 빠르게 흩날려 간다. 영원할 것 같아 보이는 별들이 조롱하듯 바라본다. 우리 안의 영혼만이 비웃지도 않고 아파하지도 않고 가만히 그 유희를 지켜본다. 영혼에게는 무상한 것과 영원한 것이 똑같이 중요하고 똑같이 부질없다. 그러나 마음은 거역하고 사랑으로 불타오르다 시든 꽃 되어 끝없는 죽음의 부름에 끝없는 사랑의 부름에 몸을 맡긴다. 밤비 빗소리 들으며 잠들었는데 빗소리에 잠이 깼네요. 지금도 들리고 느껴져요. 쏴 내리는 빗소리가 이 밤을 채웁니다. 속삭이는 듯, 웃는 듯, 신음하는 듯 축축하고 서늘한 목소리들의 합창소리, 부드럽게 흐르는 빗소리의 향연에 매혹되어 귀를 기울입니다. 햇볕 쨍쨍하던 날들에 딱딱하고 마른 소리가 떠난 자리에서 부드럽게 탄식하는 빗소리는 어찌나 은밀한 외침인지, 어찌나 행복한 애태움인지. 아무리 까칠하고 교만해 보여도 마음 깊은 곳에서 이렇게 어린아이 같은 기쁨이 흐느끼고 사랑스런 눈물의 샘이 터집니다. 흐르고 울고 속박을 풀어 참았던 말을 할 수 있게 하고 새로운 행복과 괴로움에 길을 터주며 마음을 넓혀줍니다. 잘 있거라 세상아. 세상이 산산조각 나버렸다. 한때는 우리가 그토록 사랑했던 세상이건만 이제 우리에게는 죽음도
그리 놀랍지 않다. 세상을 모욕해서는 안 되리라. 세상은 다채롭고 요란하며 태고적 마법이 아직도 아른거린다. 감사히 작별하리라. 세상은 우리에게 쾌락과 고통을 주었고 많은 사랑도 안겨주었으니 그 거대한 유의로부터 이제는 벗어나리라. 잘 있거라 세상아. 다시 젊고 멋지게 너를 가꾸어라. 우리는 네가 준 행복과 슬픔으로 실컷 배가 불렀으니. 매일 저녁 그대는 하루를 돌아보아야 하리라. 그 하루가 신의 마음에 들었을지, 기꺼이 본분을 다하고 성실했는지, 회한과 걱정 속에서 풀죽어 지내지는 않았는지, 사랑하는 이들의 이름을 하나하나 호명하며 고요히 미움과 불의를 고백하고 모든 잘못을 부끄러워해야 하리라. 어떤 그늘도 잠자리에는 데려가지 말아야 한다. 모든 걱정을 멀리 떨어뜨려 놓고 마음이 어린 아이처럼 쉬게 해야 하리라. 그런 뒤에는 정화된 마음으로 편안하게 가장 사랑하는 것들을 기억해야 하리라. 그대의 어머니 그리고 어린 시절을 보라. 이제 그대는 깨끗하게 씻겨 금빛 꿈 다정하게 손짓하는 셈에서 시원한 단잠의 샘물을 깊이 들이켤 준비가 되리라. 명료한 감각으로 승자와 영웅으로서 새로운 날을 시작할 준비가 되리라. 당신을 사랑하기에 설레는 마음 주체하지 못해 밤에 당신에게 가서 귓속말을 건넸습니다. 그러고는 영영 나를 잊지 못하게 당신의 마음을 훔쳐왔지요. 좋을 때든 안 좋을 때든 당신의 마음 늘 내 곁에 있어 온전히 나의 것이 되었습니다. 제 아무리 천사라도 주체하지 못하고 타오르는 내 사랑으로부터 당신을 구제할 수는 없을 거예요. 안개 속에서 이상하여라. 안개 속을 거니는 것은 모든 덤불과 돌은 고독하고 나무들도 서로를 보지 못한다. 모두가 혼자다. 내 삶이 아직 환하였을 때는 세상이 친구로 가득했지만 이제 안개가 내리니 그 누구도 보이지 않는다. 사람을 모든 이로부터 슬며시 갈라놓는 저 어둠을 깨닫지 못한다면 정녕 지혜롭다 할 수 없으리. 이상하여라. 안개 속을 거니는 것은 인생은 고독한 것. 사람들은 서로를 알지 못한다. 모두가 혼자다. 위안.
기나긴 세월 살아왔지만 간직할 그 무엇도, 즐거워할 그 무엇도 아무런 의미도 남지 않았다. 세월은 수많은 모습들을 나에게 실어다 주었지만 어느 것 하나 붙들어둘 수 없었고 어느 것 하나 사랑스럽게 남지 않았다. 하지만 그런 것들이 내게 없다 해도 내 마음은 신기하게도 그 모든 시간을 뛰어넘어 삶의 정열을 깊이 느끼고 있다. 이 정열은 의미도 목표도 추구하지 않으나 가깝고 먼 모든 것을 알며 놀이하는 어린애처럼 순간을 영원으로 만든다. 이별. 저 아래서 기차가 기적을 울리며 푸른 대지를 가로지른다. 내일이면 나도 떠날 것이다. 실수로 꺾은 마지막 꽃들이 내가 떠나기도 전에 벌써 시들어간다. 이별한다는 것은 내가 사랑했던 작은 땅에 쓰디쓴 잡초가 자란다는 것, 내가 공들여 가꾼 그 어떤 장소도 고향이 되지 못하고 평화를 주지도 못한다는 것. 고향은 내 마음속에 만들어야 하리라. 다른 모든 고향은 빠르게 시들고 내가 사랑을 주었던 모두가 머지않아 나를 홀로 남겨둘 테니 나의 마음 깊숙한 곳에 품은 싹이 매일 남 모르게 조금씩 자란다. 그것이 여물면 나는 온전히 고향에 있으리라. 그때가 되면 영원히 멈추지 못하는 진자 운동도 쉬리라. 참 아름다운 것. 세상에는 아름다운 것이 있어요. 결코 질리지 않고 늘 위로와 생기를 주는 것. 늘 신의를 지키는 것. 늘 새로운 눈으로 볼 수 있는 것이죠. 멀리 건너다 보이는 알프스 산등성이의 자태, 푸른 바닷가의 고요한 오솔길, 바위 위로 솟구쳐 흐르는 시냇물, 어둠 속에서 노래하는 새, 꿈결에 웃는 아이, 겨울밤의 별빛, 고원의 목장과 만년설에 둘러싸인 맑은 호수 위의 석양, 울타리 너머에서 들려오는 노랫소리, 산책하는 이들과 나누는 인사, 어린 시절의 향수, 늘 깨어나는 잔잔한 그 슬픔은 밤새 아릿하게 옥죄였던 당신의 마음을 풀어주고 별 너머의 아름답고 희미한 멀고도 그리운 나라를 당신에게 선물해 줍니다. 생애의 계단. 모든 꽃이 시들듯이 모든 젊음이 늙음의 길을 비켜주듯이 생의 모든 단계도 모든 지혜와
모든 미덕도 자기의 때에 꽃을 피우나 영원히 지속되지는 않으리라. 생의 모든 부름에서 마음은 이별과 새로운 시작을 준비해야 한다. 그래야 슬퍼하지 않고 용기 있게 또 다른 구속에 스스로를 내줄 수 있으리라. 모든 시작에는 신비한 힘이 깃들어 있어 우리를 지켜주고 살아가게 한다. 그러니 우리는 유쾌하게 생의 방들을 하나씩 통과해 가야 하리라. 어느 방에도 고향처럼 마음을 두지 말아야 한다. 우주의 정신은 우리를 얽매거나 속박하지 않고 한 단계 한 단계 고양하고 넓혀가리라. 안주하면 게으르고 무력해질 뿐이니 길 떠날 준비가 되어 있는 자만이 우리를 무력하게 만드는 익숙함에서 벗어나리라. 어쩌면 죽음의 시간마저도 새로운 장소를 향해 즐거이 나아가리라. 우리를 향한 생의 부름은 결코 멈추지 않으리라. 그러니 마음이여 작별을 고하고 건강하여라. 힘든 시간을 보내는 친구들에게 아무리 힘든 시간일지라도 사랑하는 친구들아, 내 말을 들어주렴. 기쁠 때든 슬플 때든 나는 삶을 탓하지 않으리라. 해가 뜨는 것도 비바람이 치는 것도 다 같은 하늘이 보여주는 표정이니 달콤하든지 쓰든지 운명은 내게 사랑스런 양식이 되리라. 마음은 뒤엉킨 길을 가므로 마음의 언어를 읽는 것을 배워야 하리니 오늘 고통으로 다가온 것을 내일은 은총으로 찬미하게 되리라. 믿지 않는 사람들은 죽어갈 테지만 믿는 이들은 높은 곳에 있든 낮은 곳에 있든 신이 깊은 의미를 길어 올리도록 가르침을 주리라. 마지막 계단에 이르러 신의 자비로운 부름을 받아 하늘을 볼 수 있을 때에야 우리는 비로소 안식을 누리게 되리라. 아름다운 시간. 뜰에 열린 딸기가 물이 올라 달콤하고 진한 향기를 풍긴다. 나는 기다려야 할 것만 같다. 이 초록들을 가로질러 내 어머니가 곧 오실 것만 같고 나는 아직 어린 소년 같다. 놓치고 그르치고 게을리하고 잃어버린 모든 것이 꿈인 것만 같다. 평화로운 뜰, 풍요로운 세상이 아직 내 앞에 놓여 있다. 모든 것이 내게 주어지고 모든 것이 내 것 같다. 나는 홀린 듯 서서 한 걸음도 내딛지 못한다.
딸기 향기 날아가고 내 아름다운 시간도 함께 날아가 버릴까봐. 정처 없이 걷기. 숲에는 천리향 꽃이 피고 도랑에는 아직 눈이 남아 있어요. 그대가 오늘 써보낸 짧은 편지에 마음이 아픕니다. 나는 나무를 깎아 지팡이를 만들어요. 콧대 높은 처녀들이 사랑에 등 돌리지 않는 곳을, 다른 나라를 알거든요. 숲에는 천리향 꽃이 피고 어떤 편지도 내 마음을 아프게 하지 않아요. 그대가 써보낸 편지는 저 밖 호수 위, 저 밖 보된 호수 위에서 둥둥 떠다닙니다. 그래요, 저 밖 호수 위에서요. 새 집으로 이사하며. 인간은 땅에서 썩어질 운명을 안고 어머니의 몸에서 나옵니다. 당혹스럽고 신들의 기억은 아직도 이른 아침 꿈에 스칩니다. 이제 인간은 신에게 등을 돌리고 땅으로 향합니다. 자신의 고단한 삶의 시작과 끝을 생각하며 허무와 불안에 시달리면서도 부단히 애를 씁니다. 집을 짓고 집을 꾸미고 벽을 칠하고 장롱을 채웁니다. 친구들과 잔치를 벌이고 현관 앞에는 사랑스런 꽃을 가꿉니다. 우리는 살아간다. 우리는 형식과 허상 속에 살아간다. 영원히 변치 않는 존재는 괴로움 속에서만 어렴풋이 느낄 뿐. 우리는 거짓과 덧없는 것을 좋아한다. 안내자 없는 맹인처럼 불안한 마음으로 이 땅에서 영원 속에나 있는 걸 찾으려 한다. 우리는 공허한 꿈을 꾸며 영원한 행복과 구원을 바란다. 그 꿈 속에서는 우리가 신이 되어 창조의 시작에 관여한다. 일찍 찾아온 가을. 시들어가는 나뭇잎들은 이미 알싸한 냄새를 풍기고 밀밭은 수확이 끝나 텅 비었다. 조만간 비바람 한번 들이치면 우리의 고단한 여름도 꺾이겠지. 금작화 깍지들이 바스락거린다. 우리가 손에 쥐고 있다고 여기는 모든 것이 아스라이 먼 옛 이야기처럼 보이고 꽃들은 모두 길을 잃고 헤맨다. 놀란 마음속에 소망이 자라난다. 너무 사는 것에 집착하지 않았으면 좋겠다. 시들물 나무처럼 자연스레 겪어내면 좋겠다.
가을에도 축제와 다채로운 빛깔이 있으면 좋겠다. 기도. 신이여, 내게 절망하게 하소서. 하지만 당신에게는 절망치 않게 하소서. 내가 저지른 과오의 온갖 비참함을 맛보게 하시고 모든 고통의 불꽃이 나를 핥게 하소서. 나로 하여금 모든 수모를 견디게 하소서. 나를 지켜나가도록 돕지 마시고 내가 뻗어나가도록 돕지 마소서. 내 모든 자아가 산산이 부서졌을 때 그것이 당신의 손길이었음을 보여주소서. 당신이 바로 그 불꽃들과 고통을 낳으셨음을 보여주소서. 왜냐하면 나는 기꺼이 쓰러지고 죽겠지만 오직 당신 안에서만 죽을 수 있기 때문입니다. 나이 드는 것. 젊어서 선한 일을 하는 것은 쉽다. 모든 속된 것들과 거리를 두는 것도 어렵지 않다. 그러나 심장이 멈출 준비를 하는데도 미소 지을 수 있는 건 연습이 필요하다. 여전히 밝게 타오르는 사람, 두 주먹의 힘으로 세 개의 양극을 구부려 합칠 수 있는 사람은 아직 늙은 것이 아니다. 죽음이 저편에서 기다려도 멈춰서지 말자. 그곳을 향해 가자. 죽음을 몰아내자. 죽음은 이쪽이나 저쪽에 있지 않고 모든 길 위에 있으니 우리가 삶을 저버리자마자 그것은 우리 안에 자리할 것이다. 잠자리에 들며 하루가 나를 지치게 하였으니 이제 나의 간절한 소망은 지친 아이처럼 별이 총총한 밤을 다정하게 받아들이는 것. 손이여, 모든 하던 일을 멈추렴. 이마여, 모든 생각을 잊어버리렴. 나의 모든 감각은 이제 잠 속으로 가라앉는다. 영혼은 누구의 감시도 받지 않고 자유로이 날개짓하며 날아다니려 하고 밤이 만들어내는 마법의 원 안에서 마음껏 영원히 살고자 한다. 때때로 모든 것이 그릇되고 슬퍼 보입니다. 연약하고 지친 우리들, 괴로움 속에 누워있을 때면 일어나는 감정마다 슬픔으로 변하고 모든 기쁨은 날개가 꺾입니다. 멀리서 혹시 새로운 기쁨이 찾아와 주지는 않을까 간절히 귀를 기울입니다. 하지만 어떤 기쁨도 어떤 운명도 밖에서 우리에게 찾아들지는 않습니다.
우리 신중한 정원사들은 자신의 존재에 귀 기울여야 합니다. 그곳으로부터 꽃의 얼굴을 하고 새로운 기쁨이 자랄 때까지, 새로운 힘이 솟아날 때까지. 꿈. 언제나 같은 꿈을 꾸네. 밤나무엔 붉은 꽃 피고 정원엔 여름꽃 가득 피었지. 그 앞에 외로이 선 낡은 집 한 채. 그곳 고요한 정원에서 내 어머니 나를 가만가만 흔들어 재워주셨지. 아마도 이미 오래전에 정원도 집도 나무도 없어졌을 테지. 지금은 들길이 나 있고 쟁기와 썰애가 그 위를 지나겠지. 고향, 정원, 집, 나무는 사라지고 내 꿈만 남았다네. 회상. 비탈에는 히스꽃이 피어있고 금잔화는 갈색 빗자루 안에서 살짝 내다봅니다. 5월의 숲이 얼마나 연한 초록빛이었는지 오늘 누가 알까요? 집박이 노래와 뻐꾸기 울음이 어떠했는지 오늘 누가 알까요? 그토록 매혹적인 소리가 이제는 잊히고 잠잠해졌습니다. 숲속의 여름 저녁 축제를, 산 위에 뜬 보름달을 누가 기록하고 기억으로 붙들어 놓았을까요? 모든 것이 산산이 흩날려 사라지고 없습니다. 곧 그대와 나에 대해서도 아는 사람이나 말하는 사람이 없을 것입니다. 이 자리에는 다른 사람들이 와서 살고 아무도 우리를 그리워하지 않을 것입니다. 우리는 저녁별을 그리고 첫 안개를 기다립니다. 우리는 신의 커다란 정원에서 기꺼이 피었다가 질 것입니다. 저녁 무렵의 집들. 늦은 오후 비스듬히 비쳐드는 노을 속에서 옹기종기 모여 앉은 집들이 고요히 타오릅니다. 깊고 그윽한 빛깔 속에서 하루를 마감하는 시간이 기도처럼 피어납니다. 집들은 언덕에서 서로 친근하게 몸을 기댄 채 형제 자매가 되어 자랍니다. 소박하고 오래된 집들은 배우지 않고도 누구나 부를 수 있는 노래를 닮았습니다. 오래된 벽, 회칠, 비스듬한 지붕들, 가난과 긍지, 영락과 행복. 집들은 여리고 부드럽고 그윽하게 그날의 빛을 반사해 줍니다. 저녁이면 연인들은 천천히 들판을 거닙니다. 여자들은 묶었던 머리를 풀고
상인들은 돈을 셉니다. 시민들은 불안스레 석간신문을 읽습니다. 아이들은 조그만 주먹을 쥐고 곤히 깊은 잠을 잡니다. 모두가 자기에게 옳은 일을 하고 고귀한 의무를 따릅니다. 젖먹이, 시민, 연인들. 나도 그렇지 않을까요? 그래요. 내가 꼬박꼬박하는 저녁 활동도 세계 정신에 합당하고 나름의 의미가 있습니다. 그리하여 나는 왔다 갔다 거닐며 마음속으로 춤을 추고 시답지 않은 유행가를 부르고 신과 나 자신을 찬양하고 포도주를 마시고 고위 관리가 된 나를 공상합니다. 아랫배의 불안을 느끼면서도 나는 미소 지으며 더 마시고 내 마음속 생각이 옳다고 말합니다. 아침에는 그게 안 됩니다. 과거의 아픔들을 엮어 유의 삼아 시를 씁니다. 달과 별이 떠가는 것을 올려다보고 그 의미를 생각하며 그들과 더불어 여행을 합니다. 그곳이 어디라도요. 친구의 부고를 듣고 덧없는 것은 빠르게 시든다. 시들어버린 세월은 빠르게 흩날려간다. 영원할 것 같아 보이는 별들이 조롱하듯 바라본다. 우리 안의 영혼만이 비웃지도 않고 아파하지도 않고 가만히 그 유희를 지켜본다. 영혼에게는 무상한 것과 영원한 것이 똑같이 중요하고 똑같이 부질없다. 그러나 마음은 거역하고 사랑으로 불타오르다 시든 꽃 되어 끝없는 죽음의 부름에 끝없는 사랑의 부름에 몸을 맡긴다. 밤비 빗소리 들으며 잠들었는데 빗소리에 잠이 깼네요. 지금도 들리고 느껴져요. 쏴 내리는 빗소리가 이 밤을 채웁니다. 속삭이는 듯, 웃는 듯, 신음하는 듯 축축하고 서늘한 목소리들의 합창소리, 부드럽게 흐르는 빗소리의 향연에 매혹되어 귀를 기울입니다. 햇볕 쨍쨍하던 날들에 딱딱하고 마른 소리가 떠난 자리에서 부드럽게 탄식하는 빗소리는 어찌나 은밀한 외침인지, 어찌나 행복한 애태움인지. 아무리 까칠하고 교만해 보여도 마음 깊은 곳에서 이렇게 어린아이 같은 기쁨이 흐느끼고 사랑스런 눈물의 샘이 터집니다. 흐르고 울고 속박을 풀어 참았던 말을 할 수 있게 하고 새로운 행복과 괴로움에 길을 터주며 마음을 넓혀줍니다.
잘 있거라 세상아. 세상이 산산조각 나버렸다. 한때는 우리가 그토록 사랑했던 세상이건만 이제 우리에게는 죽음도 그리 놀랍지 않다. 세상을 모욕해서는 안 되리라. 세상은 다채롭고 요란하며 태고적 마법이 아직도 아른거린다. 감사히 작별하리라. 세상은 우리에게 쾌락과 고통을 주었고 많은 사랑도 안겨주었으니 그 거대한 유의로부터 이제는 벗어나리라. 잘 있거라 세상아. 다시 젊고 멋지게 너를 가꾸어라. 우리는 네가 준 행복과 슬픔으로 실컷 배가 불렀으니. 매일 저녁 그대는 하루를 돌아보아야 하리라. 그 하루가 신의 마음에 들었을지, 기꺼이 본분을 다하고 성실했는지, 회한과 걱정 속에서 풀죽어 지내지는 않았는지, 사랑하는 이들의 이름을 하나하나 호명하며 고요히 미움과 불의를 고백하고 모든 잘못을 부끄러워해야 하리라. 어떤 그늘도 잠자리에는 데려가지 말아야 한다. 모든 걱정을 멀리 떨어뜨려 놓고 마음이 어린 아이처럼 쉬게 해야 하리라. 그런 뒤에는 정화된 마음으로 편안하게 가장 사랑하는 것들을 기억해야 하리라. 그대의 어머니 그리고 어린 시절을 보라. 이제 그대는 깨끗하게 씻겨 금빛 꿈 다정하게 손짓하는 셈에서 시원한 단잠의 샘물을 깊이 들이켤 준비가 되리라. 명료한 감각으로 승자와 영웅으로서 새로운 날을 시작할 준비가 되리라. 당신을 사랑하기에 설레는 마음 주체하지 못해 밤에 당신에게 가서 귓속말을 건넸습니다. 그러고는 영영 나를 잊지 못하게 당신의 마음을 훔쳐왔지요. 좋을 때든 안 좋을 때든 당신의 마음 늘 내 곁에 있어 온전히 나의 것이 되었습니다. 제 아무리 천사라도 주체하지 못하고 타오르는 내 사랑으로부터 당신을 구제할 수는 없을 거예요. 안개 속에서 이상하여라. 안개 속을 거니는 것은 모든 덤불과 돌은 고독하고 나무들도 서로를 보지 못한다. 모두가 혼자다. 내 삶이 아직 환하였을 때는 세상이 친구로 가득했지만 이제 안개가 내리니 그 누구도 보이지 않는다. 사람을 모든 이로부터 슬며시 갈라놓는 저 어둠을 깨닫지 못한다면 정녕 지혜롭다 할 수 없으리. 이상하여라. 안개 속을 거니는 것은
인생은 고독한 것. 사람들은 서로를 알지 못한다. 모두가 혼자다. 위안. 기나긴 세월 살아왔지만 간직할 그 무엇도, 즐거워할 그 무엇도 아무런 의미도 남지 않았다. 세월은 수많은 모습들을 나에게 실어다 주었지만 어느 것 하나 붙들어둘 수 없었고 어느 것 하나 사랑스럽게 남지 않았다. 하지만 그런 것들이 내게 없다 해도 내 마음은 신기하게도 그 모든 시간을 뛰어넘어 삶의 정열을 깊이 느끼고 있다. 이 정열은 의미도 목표도 추구하지 않으나 가깝고 먼 모든 것을 알며 놀이하는 어린애처럼 순간을 영원으로 만든다. 이별. 저 아래서 기차가 기적을 울리며 푸른 대지를 가로지른다. 내일이면 나도 떠날 것이다. 실수로 꺾은 마지막 꽃들이 내가 떠나기도 전에 벌써 시들어간다. 이별한다는 것은 내가 사랑했던 작은 땅에 쓰디쓴 잡초가 자란다는 것, 내가 공들여 가꾼 그 어떤 장소도 고향이 되지 못하고 평화를 주지도 못한다는 것, 고향은 내 마음속에 만들어야 하리라. 다른 모든 고향은 빠르게 시들고 내가 사랑을 주었던 모두가 머지않아 나를 홀로 남겨둘 테니 나의 마음 깊숙한 곳에 품은 싹이 매일 난 모르게 조금씩 자란다. 그것이 여물면 나는 온전히 고향에 있으리라. 그때가 되면 영원히 멈추지 못하는 진자 운동도 쉬리라. 책 읽기 좋은 날, 오늘은 여기까지입니다. 안온하고 포근한 시간 보내세요.